হ্যালো। ও মামু। 200 চাউলর মাঝে বা ডালটা কতখান দিতাম? ইতা কিতা মুই কইতাম, কে কইরা? আমি তো শিন্নি বানাইতাম, ও বা, ও বনো। শিন্নি বানাইতায়, মুই কিতা কইতাম কও চাইন? তুমি একটা আইডিয়া দেও রে বা মামু, মানষরে কইয়া একটা জিওর মাঝে পড়ি গেছি, এখন তো আমি কিচ্ছু পারি না। ও তো এখন আরেক বিদালাত ফালাই দিলে রে বা, বুঝছত নি? এমনেও মন মিজাজ বালা না, এখন ঘরর এক কুনাত আইয়া বই থাকছি, বুঝছত নি? বুঝছি রে বা, এখন আমি জানি না করি তো তুমারে কইয়ার। ইতা তো কাছারে কইতো পারবো। না রে বা মামু, তুমি একটা আইডিয়া দেও রে বা আমারে। আমার ইতা আইডিয়া নাই রে বা, ও মাই রে গো, ও মাই, আমার খমর নাই গো মাই, মাই, আমার খমর নাই গো মাই, খমর নাই মাই, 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 আমার খমর নাই গো, ও মাই। কিতা অইছে বা? আস্তা খমরে শিক মারছে রে বা। সুদারি বা, খমরে শিক মারি দেয়নি তুমার? শুয়োরর বাচ্চার খমরে যা বিদালা করের। সুদাউরির ভাই 120 টেকা করি ইঞ্জেকশন দিলো, তার মার সাউয়াত একটাও কামো লাগের না, কুন্তা বুঝতাম পারি না। ও আল্লাহ রে বা। তখন কিতা করতাম তে? চাউলগুন ফুটি যার বা মামা। তুই বিদালা খান করিস না, মুই মোর জীবনেও শিন্নি করছি না রে বা, বুঝছত নি? এমনি নু কিতা কিতি দেখি বানাও বা। এমনি কিতা বানাইতা? অউ যে কিতা মগলাই টগলাই নু বানাই ফালাই দেও। তে তো বিদেশ থাকতে একদিন বানাইয়া শিন্নি, ইতা কিতা লেইল লাখান অইগেছে গি, বাদে মানষে গালিয়াইতে গালিয়াইতে আমারে তেউ কেউ কেউ কয় আমি শিন্নি বানাইতে পারি, 2 সের চাউলর মাঝে পানি কতখান দেইন তা আল্লায় জানে, ইখান কইতাম পারতাম নায়। দূর ও মিয়া, তুমি জানো না তে ওয়েস ভাইরে জিকার করিলাও। আল্লার দুনিয়ায় থইয়া এখন তুমি মোরে জিকার কররায় নি? হেটা আমার আমি উয়ার, অউ তুমার কান্দাত কত মানুষ আছইন, অতারে জিকার করো না কি কও চাইন? ইনো একটা মানুষ নাই নু, ইতা হুরুতাইন্তে কিতা বুঝতা? ধুর বেটা, তুই কাউয়াত আটিত না নালু আটিত? আমি নালু আটিত। ও, কিতা কইতাম বা, আল্লার রাসুলর দুয়াই, তোর যতখান মনে কয় দিলা রে বা। দিয়া নষ্ট অইলে কিতা করবায়? নষ্ট অইলে মুই কিতা করতাম কও চাইন? মুই খাইতামও নায়, আনতামও না। না, তুমি বালা করি কও, মনে করি কও রে বা মামু। আল্লায় জানে রে বা, তুই এক কাম কর। কাউসারের দোকানে ফোন কর, নইলে জুয়েলর দোকানো ফোন কর।